އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭ ގައުމީ މަންހަޖުގެ ކީ ސްޓޭޖް 4 ނިންމާ ދަރިވަރުންގެ ފެންވަރު ވަޒަން ކުރުމަށް ދެވޭ ގައުމީ އިމްތިހާން، އެސްއެސްސީ އިމްތިހާން ތައްޔާރު ކުރެވިފައިވާ ގޮތާ، އެ އިމްތިހާނުގަ މާކްސްތައް އެކުލެވިގެންވާ ގޮތާ، ސުވާލުތައް އެކުލެވިގެންވާ ގޮތް ތިޔަ ދަރިވަރުންނަށް ބުނެލައިދިނުމަށްޓަކާ މިއަދު މުދައްރިސް މަސައްކަތް ކޮށްލާނަން. އެގޮތުން ގައުމީ މަންހަޖުގަ ކަނޑައެޅިފައިވާ މައިގަނޑު މަޤްޞަދުތައް ހާސިލްވުމަށްޓަކާ، މަންހަޖުގަ ކަނޑައެޅިގެންވާ އަސާސްތަކާ މައިގަނޑު ގާބިލިއްޔަތަކީ ކޮބައިކަމާ ހިއްސާކުރާ އަގުތައް ގައުމީ ލެވަލްއެއްގަ ތި ދަރިވަރުންނަށް ހާސިލް ކުރެވިފާ މިންވަރު ދެނެގަތުމަށްޓަކާ މި ޕޭޕަރު މި ދެވެނީ. އެހެންކަމުން މި ޕޭޕަރު އެކުލެވިގެން މިވަނީ ގްރޭޑް 9ގެ ފޮތުންނާ ގްރޭޑް 10ގެ ފޮތުގެ މުގައްރަރުން. ދެން ހަމަ އެއާއެއްކޮށް މި ދެ ފޮތުގެ، 9 އަދި 10، މި ދެ ފޮތުގެ މުގައްރަރުގެ ހިމެނޭ މައިގަނޑު ހަ ޓޮޕިކަކުން ތިކުދިން އިމްތިހާނު ކުރެވިގެން ދާނެ. މި ހަ ޓޮޕިކެއް ތިޔަ ދަރިވަރުންނަށް ހާސިލްވެފައިވާ މިންވަރު ދެނެގަނެގެން ދާނެ. އެހެންމަ އެގޮތުން އެސްއެސްސީ ކަރުދާސް މި ތައްޔާރު ކުރެވިފަ މި އިންނަނީ ކަރުދާސް 1 އަދި ކަރުދާސް 2، ދެ ޕޭޕަރެއްގެ މައްޗަށް. ކަރުދާސް 1ގަ މައިގަނޑު ތިން ޔުނިޓެއް އެކުލެވިގެން އެބަވޭ. އެއީ އިސްލާމީ އަޚްލާގުގެ ޔުނިޓާ، އިސްލާމީ ސަގާފާގެ ޔުނިޓާ، އިސްލާމީ ތާރީހާ ޚަލޯރަތް. ކަރުދާސް 1ގެ ހުރި ބައެއް މުހިންމު ކަންތައްތަކަށް ބަލާއިރުގަ، އެ މައިގަނޑު ތިން ޔުނިޓުގެ ތެރެއިން އެބަ ކުރެވޭ މައުލޫމާތު ފެންވަރުގެ ސުވާލާ، ދޭހައިގެ ސުވާލާ، ބޭނުންކުރުމުގެ ސުވާލު. އެހެންމަ ކަރުދާސް 1ކަށް ޖުމްލަ 30 މާކްސް މި އިންނަނީ ކަނޑައެޅިފަ، ދޫކޮށްލެވޭނެ ހަމަ އެއް ސުވާލެއް ވެސް ނެތް. އެހެންމަ ކަރުދާސް 1ގަ ހިމެނިގެންވާ 30 ސުވާލަކީ ތިޔަ ދަރިވަރުން ޖަވާބު ދިނުން މަޖުބޫރު 30 ސުވާލު. އެހެންމަ އެއިން ކޮންމެ ސުވާލަކަށް ލިބިގެން މިދަނީ، ރަނގަޅު ކޮންމެ ޖަވާބަކަށް ލިބިގެން މިދަނީ 1 މާކްސް. އެހެންވީމަ، އެ 30 މާކްސް މީ ކުޑަ އެއްޗެއް ނޫން. މުޅި އެސްއެސްސީ އެގްޒާމަށް ބަލާއިރުގަ އެހެންމަ ކަރުދާސް 1ކުން 30 މާކްސް ސްކޯ ކުރުމަށްޓަކާ ތިޔަ ދަރިވަރުން ވަރަށް ރަނގަޅަށް އެބަ އަހުލުވެރިވާން ޖެހޭ މައުލޫމާތު ދަސްކުރުމާ، އެ މައުލޫމާތަށް ދޭހަކުރުމާ، އެ ދޭހަކުރާ މައުލޫމާތަށް ރަނގަޅަށް ބޭނުން ކުރަން އެނގޭތޯ ބެލުން. ދެން ހަމަ އެއާއެއްކޮށް އަޚްލާގުގެ ޔުނިޓަށް ބަލާއިރުގަ އިސްލާމީ އަޚްލާގުގެ މައިގަނޑު މައުލޫމާތުގެ އަށް ސުވާލު އެކުލެވިގެން ދާއިރު ދޭހައިގެ ހަ ސުވާލު އެބައޮތް، ބޭނުންކުރުމުގެ ހަތަރު ސުވާލު އެބައޮތް. ދެން ހަމަ އެއާއެއްކޮށް ސަގާފާ ޔުނިޓަށް ބަލާއިރު އިސްލާމީ ސަގާފާ ޔުނިޓުން މައުލޫމާތު ފެންވަރުގެ ހަތަރު ސުވާލު އެކުލެވިގެން ވާއިރު، ދޭހައިގެ ދެ ސުވާލު އެބައޮތް، ބޭނުން ކުރުމުގެ އެއް ސުވާލު އެބައޮތް. އިސްލާމީ ތާރީހާ ޚަލޯރަތުގެ ޔުނިޓަށް ބަލާއިރު މި ޔުނިޓުން މައުލޫމާތުގެ ދެ ސުވާލު އެކުލެވިގެން ވާއިރު، ދޭހައިގެ ދެ ސުވާލު އެބައޮތް، ބޭނުން ކުރުމުގެ އެއް ސުވާލު އެބައޮތް. ދެން ހަމަ އެއާއެއްކޮށް ދެން މުދައްރިސް ތިޔަ ދަރިވަރުންނަށް ބުނެދޭން ބޭނުންވަނީ މައުލޫމާތުގެ ފެންވަރުގެ ސުވާލަކީ ކޮބައި ކަމާ، އެ ކިހިނެއްވާ ސުވާލެއް ކަމާ، އެފަދަ ސުވާލެއް ދެނެގަންނާނެ ކިހިނެއްކަން. މައުލޫމާތު ފެންވަރު ސުވާލޭ މި ކިޔަނީ ތިޔަ ދަރިވަރުންގެ ފޮތުގަ ހިމެނިގެންވާ މައުލޫމާތުތައް ލިޔެފައިވާ ދެލިގަނޑު ތިކުދިން ހިތްދަސްކުރި މިންވަރެއް ދެނެގަތުމަށްޓަކާ ނޫނީ ހިތްދަސްކޮށް ހަނދާނުގަ ހުރި މިންވަރެއް ބެލުމަށްޓަކާ އެ ދޭ ސުވާލަށް މި ކިޔަނީ މައުލޫމާތު ފެންވަރުގެ ސުވާލޭ. މިސާލަކަށް އިސްލާމް ދީނުގެ ޙުކުމްތަކުގެ އަސްލުތަކަކީ ކޮބައި ހެއްޔޭ؟ ތިކުދިންގެ ފޮތުގަ ދެލިގަނޑުގަ އިސްލާމް ދީނުގެ ޙުކުމްތަކުގެ އަސްލުތައް ފެންނަން އޮންނާނެ. އޭތި އެ ބައިތައް، އެ މައުލޫމާތުތައް ތިޔަ ދަރިވަރުން ހިތުދަސްކުރި މިންވަރު ދެނެގަތުމަށްޓަކާ ކުރެވޭ ސުވާލަށް މި ކިޔަނީ މައުލޫމާތު ފެންވަރުގެ ސުވާލެއް. ދެން ހަމަ އެއާއެކު ދޭހައިގެ ފެންވަރުގެ ސުވާލަކީ ކޮބައިކަން ވެސް ތިކުދިންނަށް އެބަ އެނގެން ޖެހޭ. އެއްކަލަ ފޮތުގަ ހުރި ޓެކްސްޓުތައް ހިތުދަސްކޮށް، ދެލިގަނޑު ހިތުދަސްކޮށް، އެ ދެލިގަނޑު ހިތުދަސް ކުރާއިރު ހިތުގެ ތެރޭގަ އުފެދޭ ސުވާލުތައް އެޔަށް ޖަވާބެއް ހޯދަން އެބަ ޖެހޭ. އެ ސުވާލުތަކަށް ޖަވާބެއް ލިބުނީމަ އެ ވަނީ އެ މައުލޫމާތުގެ ދޭހަ، އަންޑަސްޓޭންޑް އެ ވަނީ. އެހެންމަ އެ ދަސްކުރާ މައުލޫމާތެއް އަންޑަސްޓޭންޑް ވި މިންވަރެއް ބެލުމަށްޓަކާ މި ކުރާ ސުވާލަށް މި ކިޔަނީ ދޭހައިގެ ފެންވަރުގެ ސުވާލެއް. މިސާލަކަށް، ތީންޏާ ޒައިތޫނި ގަންދެއްވަމޭ، އަދި ޠޫރު ސީނާ ގަންދެއްވަމޭ، އަދި އަމާންކަން ލިބިގެންވާ މިރަށް ގަންދެއްވަމޭ. އެހެންމަ މި އާޔަތުގެ މާނަ ތިޔަ ދަރިވަރުން ދަސްކުރާއިރުގަ ތީންޏަކީ ކޮބައިކަން އޭގެ ޖަވާބު ހޯދަން ޖެހޭ އެބަ. އޭގެ ޖަވާބު ލިބުނީ މިއޮތީ ދޭހަވެފަ. ޒައިތޫންޏަކީ ކޮބައިކަން އެބަ ދޭހަވާން ޖެހޭ. މި ތަކެތި ކީއްވެގެންކަން ގަންދެއްވީ އެ ސުވާލުގެ ޖަވާބު ހޯދަން ޖެހޭ އެބަ. އެހެންމަ އެ ލިބޭ މައުލޫމާތުތައް ހިތުގެ ތެރޭގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ލިބުނީމަ އެއޮތީ އެއްޗެއް ދޭހަވެފަ. ދެން ވަރަށް ފަސޭހައިން އެއްޗެއް ލިޔަން އެނގެންދާނެ. ދެން ހަމަ އެއާއެއްކޮށް މައުލޫމާތު ދޭހައަށް ފަހުގަ ތިންވަނަ ވައްތަރުގެ ސުވާލަކަށް މި ހިމެނެނީ ކަރުދާސް 1ގަ ބޭނުންކުރުން. އެހެންމަ ބޭނުންކުރުމުގެ ސުވާލު މި ކުރަނީ ތިކުދިން ދަސްކުރި ދެލިގަނޑު، ޓެކްސްޓުތައް، ތިކުދިން ބައިހާޓްކުރި ޓެކްސްޓުތައް އޭތި އަންޑަސްޓޭންޑް ވާން މި ޖެހެނީ. ބައިހާޓްކޮށްފަ އަންޑަސްޓޭންޑް ވާން މި ޖެހެނީ. އަންޑަސްޓޭންޑް ވުމަށް ފަހުގަ ދިރިއުޅުމުގެ މައިދާނުގަ އެފަދަ މައްސަލައެއް ކުރިމަތިވީމަ، ނޫނީ އެފަދަ ހާލަތެއް އައީމަ، އެ މައްސަލަ ހައްލު ކުރަން އެނގޭތޯ ބަލަން މި ޖެހެނީ. އެހެންވީމަ އެ ބެލުމަށްޓަކާ މި ކުރެވޭ ސުވާލަށް މި ކިޔަނީ ބޭނުން ކުރުން. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އެ މައުލޫމާތު ހިތުދަސް ކުރަނީ، އެއަށްފަހު އޭތި ދޭހަވާން މި ޖެހެނީ، ދޭހަވެފަ ތި ކުދިންނަށް ދިމާވާ މައްސަލަ ހައްލު ކުރަން އެނގުނީމަ އެއޮތީ ބޭނުން ކުރަން އެނގިފަ. އެހެންވީމަ އެ ބޭނުން ކުރަން އެނގޭ މިންވަރު ދެނެގަތުމަށްޓަކާ ބޭނުން ކުރުމުގެ ސުވާލޭ މި ކިޔަނީ. ކީރިތި ރަސޫލާގެ ސުންނަތާ އެއްގޮތަށް ހިނައިގަންނާނެ ގޮތް ލިޔާށޭ. ދަރިވަރުން ކީރިތި ރަސޫލާގެ ސުންނަތާ އެއްގޮތަށް ހިނައިގަންނާނެ ގޮތް ޓެކްސްޓް ފޮތުން ކިޔަވާނެ. އެއަށްފަހުގަ އެ ޓެކްސްޓުގަ ހުރި މައުލޫމާތުތައް ދޭހަކުރާނެ. ދޭހަކޮށްފަ ތިކުދިންގެ އަމަލީ މައިދާނުގަ އެފަދަ ހާލަތެއް އައީމަ އެގޮތަށް ހިނައިގަންނަން އެނގުން އެއީ ތިކުދިންނަށް އެ މައުލޫމާތު ބޭނުން ކުރަން އެނގުން. އެހެންވީމަ ބޭނުން ކުރަން އެނގޭތޯ ބަލަން މި ކުރާ ސުވާލަކީ ބޭނުން ކުރުމުގެ ސުވާލު. ދެން ހަމަ އެއާއެކު ދެން މުދައްރިސް ޖެހިލާނަން ކަރުދާސް ދޭކަށް. ކަރުދާސް ދޭކަށް ޖެހިލާއިރުގަ ކަރުދާސް ދޭގެ އެބަ ދެ ބައެއް. އެއީ މަޖުބޫރު ސުވާލު ހިމެނޭ ބަޔަކާ އިޚްތިޔާރީ ސުވާލު ހިމެނޭ ބައެއް. އެހެންވީމަ ފުރަތަމަ ބަޔަކީ ހަމަ ސީދާ މަޖުބޫރު، އެއްވެސް ސުވާލެއް ދޫކޮށެއް ނުލެވޭނެ. ދެން މި އަންނަނީ އިޚްތިޔާރީ. އޭގެ މާނަޔަކީ ތިކުދިން އެ ސުވާލުތަކުން ފަސޭހަ ސުވާލުތަކެއް ދެނެގަނެ، ބައެއް ސުވާލުތައް ދޫކޮށްލުމުގެ އިޚްތިޔާރު އެބައޮތޭ، އެ ބާރު އެބައޮތޭ. އެހެންވީމަ ދެވަނަ ބަޔަކީ އިޚްތިޔާރީ ބައެއް، ފުރަތަމަ ބަޔަކީ މަޖުބޫރު ބައެއް. ދެން ކަރުދާސް ދޭގަ އެކުލެވިގެން މިވަނީ ހަމަ ތިން ޔުނިޓް. އެއީ އިސްލާމީ ޢަޤީދާގެ ޔުނިޓާ، ޙަދީޘް ޢިލްމުގެ ޔުނިޓާ، އިސްލާމީ ފިޤުހުގެ ޔުނިޓް. އެހެންވީމަ ކަރުދާސް އެކަކަށް ޖުމްލަ 30 މާކްސް ކަނޑައެޅިފަ ވާއިރު، ކަރުދާސް ދޭކަށް ކަނޑައެޅިފަ މިއޮތީ ޖުމްލަ 70 މާކްސް. ދެ ޕޭޕަރު އެއްކޮށް އެއީ 100 މާކްސް. ދެން ހަމަ އެއާއެކު މުދައްރިސް ބައިލާނަން އިސްލާމީ ޢަޤީދާ. އިސްލާމީ ޢަޤީދާގެ ޔުނިޓަށް ބައިލާއިރުގަ މައުލޫމާތުގެ ދެ ސުވާލު އެބައޮތް، ދޭހައިގެ އެއް ސުވާލު އެބައޮތް ޕޭޕަރުގަ، ބޭނުން ކުރުމުގެ ދެ ސުވާލު، މަތީ ފެންވަރުގެ ދެ ސުވާލު. އެހެންވީމަ މައުލޫމާތު މުދައްރިސް ކިޔާލަދީފިން އެ ޓެކްސްޓް ބައިހާޓް ކުރާ ޓެކްސްޓް ލިޔަން އެނގުމޭ. ދޭހަޔަކީ އެ ބައިހާޓް ކުރާ ޓެކްސްޓް އަންޑަސްޓޭންޑް ވީމަ އެ ދޭހަވީއޭ. ދެން ހަމަ އެއާއެކު ބޭނުން ކުރުމުގެ ދެ ސުވާލު، މަތީ ފެންވަރުގެ ދެ ސުވާލު ދެން މިއޮތީ. އެހެންވީމަ މި ބޭނުން ކުރުމާ މަތީ ފެންވަރުން އެބައޮތޭ ދަރިވަރުންނަށް އިޚްތިޔާރު. ދެ ސުވާލުން އެއް ސުވާލަށް ޖަވާބު ދޭންވީ. އެހެންވީމަ ބޭނުން ކުރުމުގެ ދެ ސުވާލު ހިމެނިފަ އިންއިރު އެތަނުން ފަސޭހަ އެއް ސުވާލަކަށް ޖަވާބު ދީފަ އަނެއް ސުވާލު ދޫކޮށްލަންވީ. މަތީ ފެންވަރުގެ ދެ ސުވާލު، މަތީ ފެންވަރުގެ ދެ ސުވާލު މި ކިޔަނީ މިސާލަކަށް ދިރާސާ، ވަޒަން ކުރުން، މި ކަހަލަ ސުވާލުތައް މި އަންނަނީ. އެހެންވީމަ އޭގެ ތެރެއިން މަތީ ފެންވަރުގެ ދެ ސުވާލު ހިމެނިފަ އިންއިރު އެތަނުން އެއް ސުވާލަށް ޖަވާބު ދީފަ އަނެއް ސުވާލު ދޫކޮށްލުމުގެ އިޚްތިޔާރު ތިޔަ ދަރިވަރުންނަށް ލިބިގެންވޭ. ދެން ހަމަ އެއާއެކު އިސްލާމީ ފިޤުހަށް މުދައްރިސް ބައިލާނަން. އިސްލާމީ ފިޤުހަށް ބައިލާއިރުގަ މައުލޫމާތުގެ ހަތަރު ސުވާލު، ޓެކްސްޓް ބައިހާޓް ކޮށްގެން ހަތަރު ސުވާލަށް ޖަވާބު ދޭން އެބައޮތް. އެ ބައިހާޓް ކުރި ޓެކްސްޓުތައް އަންޑަސްޓޭންޑް ވެގެން ދޭހައިގެ ތިން ސުވާލު އެބައޮތް ޖަވާބު ދޭން. ބޭނުން ކުރުމުގެ ތިން ސުވާލު، މަތީ ފެންވަރުގެ ތިން ސުވާލު. ދެން ބޭނުން ކުރުމާ މަތީ ފެންވަރުގެ ސުވާލުތަކަށް ބައިލާއިރުގަ އިޚްތިޔާރު ލިބިގެން އެބަވޭ. ކޮންމެ ބަޔަކުން ތިން ސުވާލު އެކުލެވިގެން ވާއިރު އެތަނުން އެއް ސުވާލު އެބަ ދޫކޮށްލެވޭ. ބޭނުން ކުރުމުގެ ތިން ސުވާލުގެ ތެރެއިން އެއް ސުވާލު ދޫކޮށްލުމުގެ އިޚްތިޔާރު އެބައޮތް. އޭގެ މާނައަކީ ދެ ސުވާލަށް ޖަވާބު ދޭން ޖެހޭނެ. މަތީ ފެންވަރުގެ ތިން ސުވާލު އޮތްއިރުގަ އެތަނުން އެއް ސުވާލު ދޫކޮށްލުމުގެ އިޚްތިޔާރު އެބައޮތް. އޭގެ މާނައަކީ މަތީ ފެންވަރުގެ ދެ ސުވާލަށް ޖަވާބު ދޭން ޖެހޭނެ. ދެން ހަމަ އެއާއެއްކޮށް ބޭނުންކުރުން، ބޭނުންކުރުމަށްވުރެ މަތީ ފެންވަރުގެ ސުވާލުތަކަކީ ކޮބައިކަން މުދައްރިސް ދަރިވަރުންނަށް ބުނެލަދޭނަން. އެގޮތުން އުފެއްދުމުގެ ފެންވަރުގެ ދެނެގަތުމުގެ ސުވާލު. އެހެންމަ އެއްޗެއް އުފައްދަން އިނގޭތޯ މި ދެނެގަންނަނީ. އިސްލާމް ވެއްޖެއްޔާ ކިޔަވާ މައުލޫމާތުގެ އަލީގަ އެފަދަ އެހެން އެއްޗެއް އުފައްދަން އިނގޭތޯ މި ބަލަނީ. އެހެންމަ އުފެއްދުމުގެ ފެންވަރުގެ ސުވާލު މި ކުރަނީ ތިޔަ ދަރިވަރުން ހިތުދަސްކޮށްފަ ހުރި މައުލޫމާތު އަންޑަސްޓޭންޑް ވުމަށް ފަހު، މައުލޫމާތާ އަންޑަސްޓޭންޑްވި އެއްޗެއްގެ މައްޗަށް ބުރަވެ އެފަދަ އެހެން އެއްޗެއް އުފައްދަން އިނގޭތޯ މި ބަލަނީ. އެހެންމަ އެ ޖަވާބުތަކެއް ފޮތަކު ނުހުންނާނެ. ނޮލެޖާ ދޭހައިގެ މައްޗަށް ބުރަވެ އެއްޗެއް އުފައްދަން އިނގޭތޯ މި ބަލަނީ. އެހެން އެއްޗެއް އުފައްދަން ޖެހޭނީ. މިސާލަކަށް އިސްލާމް ދީނަކީ ޓެރަރިސްޓުން އުފައްދާ ދީނެކޭ ބުނާ މީހުންނަށް ރައްދު ދިނުމުގެ ގޮތުން އެކަމަށް ހިތްވަރުދޭ ދީނެއް ނޫންކަން ބަޔާންކޮށް ބަޔާނެއް ލިޔާށޭ. އެހެން އިސްލާމް ދީނަކީ ކޮބައިކަން ކިޔަވާފަ ހުންނާނެ، ޓެރަރިސްޓުންނަކީ ކޮބައިކަން ކިޔަވާފަ ހުންނާނެ. އެހެން އިސްލާމް ދީނަކީ ޓެރަރިސްޓުންނަށް ހިތްވަރުދޭ ދީނެއް ނޫންކަން ބަޔާންކޮށް ބަޔާނެއް ލިޔާށޭ. އެހެންމަ އެ މައުލޫމާތުގެ އަލީގަ ތި ދަރިވަރުން ޖަވާބުތަކެއް އުފައްދަންވީ. މިހެން ވެގެން އިސްލާމް ދީނަކީ ޓެރަރިސްޓުންނަށް ހިތްވަރުދޭ ދީނެއް ނޫނޭ ބުނެވޭނެ. ބުނެވިދާނެ. މިހެން ވީމަ އިސްލާމް ދީނަކީ ޓެރަރިސްޓުންނަށް ހިތްވަރުދޭ ދީނެއް ނޫނޭ ބުނެވިދާނެ. އެހެންމަ އެގޮތަށް އަމިއްލައަށް ޖަވާބުތަކެއް މި ނެރެން މި ޖެހެނީ، އުފައްދަން މި ޖެހެނީ. އެހެންމަ އެއީ އުފެއްދުމުގެ ސުވާލަށް ޖަވާބު ދޭ ގޮތަކީ. ދެން ހަމަ އެއާއެކު ދިރާސާ ފެންވަރުގެ ސުވާލު މި ކުރަނީ ދަރިވަރުން ހިތްދަސްކޮށްފަ ހުރި މައުލޫމާތު އަންޑަސްޓޭންޑް ވުމަށްފަހު، ތިޔަ ދަރިވަރުންނަށް ދިމާވަނީ މައްސަލައެއް. އެ މައްސަލައެއް ދިމާވީމަ، އެ މައްސަލަޔަކާ ބެހޭ ގޮތުން ވިސްނާ ވެގެން އުޅޭ ގޮތް ބަޔާންކޮށް، އޮޅުން ފިލުވާ ދިނުމަށް މި ކިޔަނީ ދިރާސާ. އެހެންމަ ފުރަތަމަ ކަމަކަށް ދަސްވެފަ ހުރި މައުލޫމާތު އެބަ ޖެހޭ ރަނގަޅަށް ދަސްވާން. ދަސްވެ ފަހުމްވުމަށް ފަހު، އެ މައްސަލަޔާ ބެހޭ ގޮތުން ވިސްނާ ވެގެން އުޅޭ ގޮތް ބަޔާންކޮށް، އޮޅުން ފިލުވައިދޭން އެނގޭ މިންވަރު ބެލުމަށް މި ކުރަނީ ދިރާސާ ފެންވަރުގެ ސުވާލު. މިސާލަކަށް، މިއަދުގެ މުޖްތަމަޢުގަ އާއިލީ ގުޅުން ދަނީ ދުވަހެއް ދުވަހަކަށް ހީނަރުވަމުންނޭ. މި ގުޅުން ހީނަރުވަމުންދާ ތަފާތު ސަބަބުތަކަށް އަލިއަޅުވާލާ ޕެރެގުރާފެއް ލިޔާށޭ. އެ މައްސަލަ ރަނގަޅަށް ދޭހަވާންވީ، އެ މައްސަލަޔާ ބެހޭ މައުލޫމާތުތައް ހޯދަންވީ، ހޯދާ ރަނގަޅަށް ދޭހަވުމަށްފަހު، އެ މައްސަލަޔާ ބެހޭ ގޮތުން ވިސްނާ ވެގެން އުޅޭ ގޮތް ބަޔާންކޮށްދޭންވީ. ހީނަރުވަމުންދާ ތަފާތު ސަބަބުތައް އަލިއަޅުވާލާ ލިޔަންވީ. މިއެއްޗެއް ފޮތަކު ނުހުންނާނެ. ފޮތުގަ ހުރި މައުލޫމާތުގެ އަލީގަ އަމިއްލަ ޖަވާބެއް ނެރޭނެ. އަމިއްލަ ރިސާޗެއް ހަދާނެ. އެގްޒާމް ހަދަން އިނދެފަ، ހަމަ އަތް ނަގާލާ އިންވިޖިލޭޓާ ކައިރި މި ބުނެދެނީ އަޅުގަނޑު އެބަ އަންނަމޭ ދިރާސާއެއް ހަދާލާފަ. މިތާ އެބައޮތޭ ދިރާސާ ސުވާލެއް ދީފަ. އެހެންމަ އެގޮތަށް ދިރާސާ ހަދާކަށް ބޭރަކަށް ނުދެވޭނެ. ދިރާސާ ހަދާނީ ތިކުދިންގެ އެގްޒާމްގަ އިނދެގެން، ތިކުދިން ދަސްކުރި މައުލޫމާތު ރަނގަޅަށް ދޭހަވުމަށްފަހު، އެ މައުލޫމާތުގެ އަލީގަ ވެގެން އުޅޭ ގޮތެއް އޮޅުން ފިލުވަދޭނީ. އެހެންމަ އެއާ ރިލޭޓެޑް، ރިލޭޓިވް ކޮންމެ ޖަވާބަކީ ރަނގަޅު ކުރެވޭނެ ޖަވާބެއް. ދެން މިއޮތީ ވަޒަން ކުރުމުގެ ސުވާލު. ވަޒަން ކުރުމުގެ ފެންވަރުގެ ސުވާލު މި ކުރަނީ، ދަރިވަރުންގެ ކިބާގަ ހުރި މައުލޫމާތު، ދަސްކުރި މައުލޫމާތު ދޭހަވެ، ކުރިމަތިވެފައިވާ މައްސަލައެއް ދިރާސާކޮށް، މިހާރު މައުލޫމާތު ދަސްވެސް ކުރީ، ދޭހަވެސް ވީ، ދިރާސާވެސް ކޮށްފި. އެކަމުގަ ހުރި ގެއްލުމާ ފައިދާ އެއްކަމަކަށް، އަނެއްކަމަކަށް، އެކަމެއް ރަނގަޅު ކުރުމަށް އެޅިދާނެ ފިޔަވަޅުތައް، ތިންވަނަ ކަމަކަށް އެކަމުގަ ފިޔަވަޅު އެޅޭ ގޮތަކުން ކޮށްފާނެ ރަނގަޅު އަދި ނުރަނގަޅު އަސަރުތައް ވަޒަންކޮށް ބުނެދޭން މި ޖެހެނީ. އޭތި މިނެކިރާ އަޅާކިޔާ ވަޒަންކޮށް ބުނެދޭން މި ޖެހެނީ. މިސާލަކަށް، ރިބާގެ މުއާމަލާތް މިއަދު މިވަނީ ރާއްޖޭގެ ބޭންކުތަކުގަ އާއްމުވެފައޭ. މިއޮތީ ހާލަތެއް ކުރިމަތިވެފަ. އެކަމުގެ މައުލޫމާތުވެސް އެބަހުރި، އެ ދޭހަވެސް އެބަހުރި، އެހެން މިއޮތީ އާއްމުވެފައޭ. މީ ދީނުގަ ހަރާން ކަމަކަށް ވާއިރު، މި މުއާމަލާތަށް ފަރުވާ ކުޑަކޮށްފި ނަމަ، ކުރިމަތިވެދާނެ ނުރައްކާ. އެއީ އެއްކަމެއް. އެހެންވީމަ އެ ނުރައްކާތައް އެބަ ލިޔަން ޖެހޭ އެ މައްސަލަ ހާލަތު ރަނގަޅަށް ދިރާސާކޮށް. ދެން ހަމައެއާއެކު އެ މައްސަލާގެ ސަބަބުން އެ މައްސަލަ އެގޮތަށް ދޫކޮށްލެއްޖެނަމަ ލިބިދާނެ ގެއްލުންތައް ވަޒަންކޮށް، މިކަމުން ސަލާމަތްވުމަށް އަމަލު ކުރެވިދާނެ ގޮތް ދީނީ ނަޒަރަކުން ބުނެދޭށޭ. އެއޮތީ ވަޒަން ކުރެވިފަ. އެހެންވީމަ ސުވާލުގަ އެބުނާ މައިގަނޑު ބައިތައް ހިމެނޭ ގޮތަށް ދީނީ ނަޒަރަކުން ބުނެދޭންވީ. މީގެ ޖަވާބެއް ފޮތަކު ނުހުންނާނެ. މީގެ ޖަވާބު ތިކުދިން ނެރޭނީ ތިކުދިން ލިބިފަ ހުރި މައުލޫމާތާ ދޭހައިގެ މައްޗަށް ބުރަވެ، މައްސަލަ ރަނގަޅަށް ދިރާސާކޮށް، އެ އަންނަ ޖަވާބުތައް ތިކުދިންގެ ޖަވާބު ކަރުދާހުގަ ލިޔާނެ. ދެން ހަމަ އެއާއެކު އެސްއެސްސީ އިމްތިހާނުގެ ސްޕެސިފިކޭޝަނަށް ބަލާއިރުގަ ކަރުދާސް އެކެއްގަ މާކްސްތަކާ ސުވާލުތައް ބެހިގެންވާ ގޮތް މިހާރު ތިޔަ ދަރިވަރުންނަށް ތި ފެންނަނީ. އިސްލާމީ ތާރީހާ ހަލޯރަތުގެ ޔުނިޓަށް ޖުމްލަ 5 މާކްސް ކަނޑައެޅިފަ ވާއިރު، ހަމަ އެ ޔުނިޓުން ފަސް ސުވާލު އެބައޮތް، ޖަވާބުވެސް އެބަ ދޭންޖެހޭ ފަސް ސުވާލަށް. އެހެންވީމަ މި 5 މާކްސް، މި ފަސް ސުވާލު ކަނޑައެޅިފަ މިއޮތީ މައުލޫމާތު ދެ ސުވާލު، އެ 2 މާކްސް. ދޭހައިގެ ދެ ސުވާލު، އެއީ 2 މާކްސް. ސުވާލަކަށް މާކުހެއް. ބޭނުން ކުރުމުގެ އެއް ސުވާލު، އެއީ 1 މާކްސް. އެހެންވީމަ ޖުމްލަ ފަސް ސުވާލު، ފަސް ސުވާލަށް 5 މާކްސް. ފަސް ސުވާލު ކަނޑައެޅިފަ މިއޮތީ މައުލޫމާތުން ދެ ސުވާލާ، ދޭހައިން ދެ ސުވާލާ، ބޭނުން ކުރުމުން އެއް ސުވާލު. އިސްލާމީ ސަގާފަތަށް ބަލާއިރުގަ ޖުމްލަ 7 މާކްސް އެކުލެވިގެން ވާއިރު، ކަނޑައެޅިފަ ވާއިރު، ސުވާލުގެ އަދަދުވެސް އެބައިން ހަމަ ހަތެއް، ޖަވާބުވެސް އެބަ ދޭންޖެހޭ ހަމަ ހަތް ސުވާލަށް. މިތަނުން ދޫކޮށްލެވޭނެ އެއްވެސް ސުވާލެއް ނެތް. އެހެންވީމަ މައުލޫމާތުގެ ހަތަރު ސުވާލު އެބަ ހިމެނޭ އިސްލާމީ ސަގާފާ ޔުނިޓުން. އެ ހަތަރު ސުވާލަށް 4 މާކްސް ކަނޑައެޅިފަ ވާއިރު، ދޭހައިގެ ދެ ސުވާލު އެކުލެވިގެން ވާއިރު، ކޮންމެ ސުވާލަކަށް ހަމަ 1 މާކްސް، ޖުމްލަ 2 މާކްސް. ބޭނުން ކުރުމުގެ އެއް ސުވާލު، އެއީ ހަމަ 1 މާކްސް. އެހެންވީމަ ޖުމްލަ 7 މާކްސް ކަނޑައެޅިފަ މިއޮތީ ހަމަ ހަތް ސުވާލަށް، އެއީ މައުލޫމާތުން ހަތަރެއް، ދޭހައިން 2، ބޭނުން ކުރުމުން 1. އިސްލާމީ އަޚްލާޤު ޔުނިޓަށް ބަލާއިރު ޖުމްލަ 18 މާކްސް އެބައިން އިސްލާމީ އަޚްލާޤު ޔުނިޓަށް ކަނޑައެޅިފަ. މި ތިން ޔުނިޓުގެ ތެރެއިން އެންމެ ގިނަ މާކްސް ކަނޑައެޅިފަ މިއޮތީ އިސްލާމީ އަޚްލާޤު ޔުނިޓަށް. އެ 18 މާކްސް ހަމަ ސުވާލުގެ އަދަދުވެސް 18، އެއްވެސް ސުވާލެއް ދޫކޮށްލެވޭކަށް ނެތް. އެހެންވީމަ 18 މާކްސް ބެހިގެން މިއޮތީ މައުލޫމާތަށް އެބައިން 8 މާކްސް، އެއީ އަށް ސުވާލު 8 މާކްސް. ދޭހައިގެ އެބައިން ހަ ސުވާލު، ހަ ސުވާލަށް 6 މާކްސް. ބޭނުން ކުރުމުގެ ހަތަރު ސުވާލު އިންއިރު ކޮންމެ ސުވާލަކަށް 1 މާކްސް. އެހެންވީމަ 18 މާކްސް ބެހިފަ މިއޮތީ މައުލޫމާތަށް 8 މާކްސް، ދޭހައަށް 6 މާކްސް، ބޭނުން ކުރުމަށް 4 މާކްސް. ދެން ހަމަ އެއާއެކު މުދައްރިސް ދެން ބަލާލާނަން އިސްލާމީ ތަރުބިއްޔަތު ކަރުދާސް 2 އެސްއެސްސީ އިމްތިޙާންގެ. އެހެންވީމަ ކަރުދާސް 2އަކަށް ބަލާއިރު އިސްލާމީ ޢަޤީދާއިން އެބައޮތް ޖުމްލަ 19 މާކްސް ކަނޑައެޅިފަ. މަދު އަދަދެއް ނޫން މީކީ. 19 މާކްސް އެބައިން، އޭގެ 19 މާކްސް މިއޮތީ ހަތް ސުވާލުގެ މައްޗަށް ބެހިފަ. ޖަވާބު ދޭން މި ޖެހެނީ ފަސް ސުވާލަށް. އޭގެ މާނައަކީ ދެ ސުވާލު އެބައޮތޭ ދޫކޮށްލުމުގެ އިޚްތިޔާރު. އެ އިޚްތިޔާރު އޮތް ދިމާލުވެސް މުދައްރިސް ބުނެލަދޭނަން. އެހެންވީމަ މައުލޫމާތު އެބައިން ދެ ސުވާލު، ދެ ސުވާލަށް އެބަ ލިބޭ 5 މާކްސް. ދޭހައިގެ އެބައިން އެއް ސުވާލު، އެންމެ ސުވާލެއް މިއޮތީ، އެ ސުވާލަށް ކަނޑައެޅިފަ މިއޮތީ 3 މާކްސް. ބޭނުން ކުރުމުގެ އެބައިން ދެ ސުވާލު، ދެ ސުވާލުން އެއް ސުވާލަށް ތިޔަ ދަރިވަރުން ޖަވާބު ދޭނީ، އެ ސުވާލަށް ލިބޭނެ 5 މާކްސް. އެހެން މި ދެ ސުވާލުން އެއް ސުވާލަށް ޖަވާބު ދޭއިރުގަ ބޮޑަށް ވިސްނަންވާނެ ފަސޭހަ ސުވާލަކީ ކޮބައިތޯޔާ، ގިނަ މާކްސް ސްކޯ ކުރެވޭ ސުވާލެއްގެ މައްޗަށް ބުރަވެ ޖަވާބު ލިޔަންވާނެ. ދެން ހަމަ އެއާއެކު ބޭނުން ކުރުމަށްވުރެ މަތީ ފެންވަރުގެ އެބައިން ދެ ސުވާލު، ދެ ސުވާލުން އެއް ސުވާލަށް ތިޔަ ދަރިވަރުން ޖަވާބު ދޭނީ، އެހެންވީމަ އެ ސުވާލަށް އެބަ ލިބޭ 6 މާކްސް. ޙަދީޘް ޢިލްމަށް ބަލާއިރު، ޙަދީޘް ޢިލްމަށް ކަނޑައެޅިފަ މިއޮތީ 12 މާކްސް. އެ 12 މާކްސް ބެހިފަ މިއޮތީ ފަސް ސުވާލުގެ މެދުގަ. 12 މާކްސް މިއޮތީ ފަސް ސުވާލަށް ބެހިފަ. އެހެންވީމަ ޖަވާބު ދޭން މި ޖެހެނީ ހަތަރު ސުވާލަށް. ޖަވާބު ދޭން ޖެހޭ ސުވާލުގެ އަދަދަކީ ހަތަރެއް. ސުވާލުގެ އަދަދު އިންނާނެ ފަހެއް. އެހެންވީމަ އެއް ސުވާލު އެބަ ދޫކޮށްލެވޭ. ހަތަރު ސުވާލަށް ޖަވާބު ދިނުން މަޖުބޫރު. އެހެންވީމަ އެ ފަސް ސުވާލު މިއޮތީ މައުލޫމާތުގެ ފެންވަރުގެ ދެ ސުވާލު އެބައިން. އެ ދެ ސުވާލަށް އެބަ ލިބޭ 4 މާކްސް. ދޭހައިގެ އެބައިން އެއް ސުވާލު، އެ ސުވާލަށް އެބަ ލިބޭ 3 މާކްސް. ބޭނުން ކުރުމުގެ ދެ ސުވާލު އެބައިން، އެތަނުން އެއް ސުވާލަށް ޖަވާބު ދޭނީ. ދެން މިއޮތީ އިސްލާމީ ފިޤުހު. އިސްލާމީ ފިޤުހަށް މިއޮތީ ހަމަ ޓޮޕިކުގެ، ޔުނިޓުގެ ނިސްބަތުން ބޮޑު ޔުނިޓަކަށް ވާތީވެ، 39 މާކްސް ކަނޑައެޅިފަ މިއޮތީ. އެހެންވީމަ 39 މާކްސް މިއޮތީ 13 ސުވާލަށް ބަހާލެވިފަ. ޖަވާބު ދޭން ޖެހެނީ 11 ސުވާލަށް. އެހެންވީމަ އޭގެ މާނައަކީ ދެ ސުވާލު ތިކުދިންނަށް އިޚްތިޔާރު އެބަ އާދޭ. ދެ ސުވާލު ދޫކޮށްލެވިދާނެ. އެހެންވީމަ އެ 39 މާކްސް ބެހިފަ މިއޮތީ މައުލޫމާތުގެ ހަތަރު ސުވާލު އެބައިން، ހަތަރު ސުވާލަށް 8 މާކްސް ލިބިގެން ދާއިރު، ދޭހައިގެ ތިން ސުވާލު އިންއިރު، އެ ތިން ސުވާލަށް ލިބިގެން އެބަ ދޭ 9 މާކްސް. ބޭނުން ކުރުމުގެ ތިން ސުވާލު އިންއިރު، ތިޔަ ދަރިވަރުން ޖަވާބު ދޭނީ އެތަނުން ދެ ސުވާލަށް. އެ ދެ ސުވާލު އެބަ ލިބޭ 10 މާކްސް. ބޭނުން ކުރުމަށްވުރެ މަތީ ފެންވަރުގެ ތިން ސުވާލު ކަނޑައެޅިފަ އޮތްއިރު، އެ ތިން ސުވާލުގެ ތެރެއިން ތިޔަ ދަރިވަރުން ޖަވާބު ދޭނީ ދެ ސުވާލަށް. އެއީ 12 މާކްސް. އެހެންވީމަ ބޭނުން ކުރުމުގެ ބައިން އެއް ސުވާލު ދޫކޮށްލުމުގެ އިޚްތިޔާރު އެބައިން. ބޭނުން ކުރުމަށްވުރެ މަތީ ފެންވަރުގެ ސުވާލުން ވެސް އެއް ސުވާލު ދޫކޮށްލުމުގެ އިޚްތިޔާރު އެބައިން. އެހެންވީމަ މި ޕޭޕަރ 2އަކަށް ސުވާލުތައް ބެހިގެންވާ ގޮތާ، މާކްސްތައް ވެސް ބެހިގެންވާ ގޮތް. އެހެންވީމަ މުދައްރިސް އުއްމީދު ކުރަނީ މި ދިން ކުޑަކުޑަ ޕްރެޒެންޓޭޝަންގެ އަލީގަ ތިޔަ ދަރިވަރުން އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވުމަށް އިތުރު އެހީއަކަށް ވެގެން ދާނެ ކަމަށް. މި ދިން މައުލޫމާތުކޮޅުގެ އަލީގަ ފިލާވަޅުތައް ދަސްކުރުމުގަ އިތުރު ހިތްވަރެއް ލިބިގެން ދާނެ ކަމަށް، އާ ރޫޙެއް ތިކުދިންގެ ކިބައިގަ އަށަގަނެގެން ދާނެ ކަމަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް މިއޮތް އިމްތިޙާނަކީ، އެސްއެސްސީ އިމްތިޙާނަކީ ފަސޭހަ އިމްތިޙާނެއް ކަމުގަ ލެއްވުން އެދި މުދައްރިސް ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.